자, 여러분 안녕하세요. 에이스T입니다. 자, 오늘은 무엇을 할 거냐? 자, 모드 없이 만들기 찾아왔습니다. 진짜 오랜만인가요? 네. 오늘은 모드 없이 만들기를 하는데, 네, 그거와 같이 무한동력 레일을 만들 건데, 무한동력 레일을 만들어서 할 겁니다. 네. 이거는 제 생각으로 한 거기 때문에 제 생각으로 했어요. 이거는 제 생각에 나는 대로 해가지고. 근데 이게 튀는 게 좀 그러네. 이제 틀을 만들어주겠습니다. 제가 아직 이거 만들어 본 적은 없습니다. 아까 막 생각나서 지금 찍는 거거든요. 네, 지금 에어컨을 만들 건데 뭐 얼음이든 얼음 넣어도 되고, 네, 얼음 넣어도 되고 눈 넣어도 됩니다. 네, 그냥 좀 추운 거에 관련된 거면 거의 다 좋고요. 그리고 무한동력 레일은 레드스톤과 레드스톤 횃불, 그리고 뭐 설치할 건 이걸로 하고, 네, 좀 장식할 거는 이거. 네, 뭐 이 정도면 됐겠죠? 레버. 네, 아직 만들어 본 적은 없는데 이게 상상은 가는데 이게 작동이 되려나 모르겠네. 작동되는 걸로 예상되는데 이걸 어떻게 틀어야 되는 건지 잘 모르겠습니다. 상상 속에서도. 그러니까 무한동력 레일 일단 5칸 정도 쌓아주겠습니다. 일단 만들어 보고, 만약에 안 되면 뭐 제가 따로 전등 비슷하게 만드는 것도 알기 때문에 그걸 만들 거요. 한 이쪽쯤, 네, 2개 파주셔도 되고요. 뭐 3개, 1개 해도 되고. 네, 이렇게 하고, 네, 올라가 줄게요. 시프트를 누르고, 네, 꾸며주기 위해서, 네, 이렇게. 아이고. 이거 근데 발사기가 같이 발사되기 때문에, 네, 이렇게 했습니다. 무한동력 레일은 얘네들이 이렇게 놓을게요. 이거 하나, 둘, 그리고 여기도 하나, 둘, 그리고 되려나? 이거 2개로 하는 걸 처음 하네, 생각해보니까. 이거 이렇게, 여기도, 아이고. 나중에는, 네, 될 시간이 있으면 멀티플레이를 야생하는 그거를 보여드리겠습니다. 네, 된다면. 아, 되네. 무한동력이 뭐 자꾸 나가는 소리가 들리긴 하는데 한번 시험해보겠습니다. 응? 나가나요, 눈이? 아닌데? 뭔 소리야, 내가? 아, 이게 가다가 많네. 네, 이건 빼도록 하겠습니다. 시키는 것부터 힘들겠죠? 자, 실패. 2차 시도. 여기는 끝낼 수 없습니다. 시끄러워! 여기서 끝낼 수 없습니다! 자, 이렇게 하고, 얘가 좀 아픈 거는 좀 나아졌는데, 조금, 네, 그래도 아직은 힘듭니다. 여기는. 그나마 나아졌어요. 됐다. 하나, 둘. 이렇게 무한동력 레일을 깔아주겠습니다. 아주 간단합니다. 그냥 이렇게 이 모양을 만들어주세요. 아무거나, 아무렇게나. 그리고 여기 양쪽에 이 레드스톤 횃불을 넣으시고, 앞에 레드스톤,
뒤에 이 3으로 한 거를 하고 맨 위다. 이렇게 하면 네, 무한 동력이 됩니다. 이 눈덩이를 하면 이렇게 계속 나가죠. 여기 마을에 제일 뭔가 있는 것 같은데 지금 제가 찾을 때 그렇게 안 나오더니 이렇게 필요 없을 때 나와주니야 완전 고맙구만. 털어 짜증나니까 털어. 아니 그렇게 찾을 땐 안 나오더니 찾을 땐 안 나오더니 나만 시원하게 있을까. 자꾸 겨울이잖아. 아니야 겨울도 끝나가. 오늘 계약했어. 오늘 계약했단 말이야. 오늘 계약하는 분들 많을 것 같은데 저도 계약했어요. 근데 아파서 가기도 힘들어. 진짜입니다. 가기도 힘듭니다. 아무튼 이렇게 이거 무한동력 하기 전에 여기 이쪽도 해줘야지. 진짜 힘들었어요. 갔는데 너무 힘들었다. 생각해보니까 이게 될란가 모르겠네. 자, 가라! 오, 된다. 계속 이 소리만 나면 이상하단 말이야. 이렇게 아주 시원한 얼음이 나와주고 있습니다. 그리고 여기서는 또 눈이 나오고, 와, 에어컨이다! 이상한 에어컨이구만! 대박! 또 이렇게 얼음이 다 나와주니까. 안 돼! 아주 시원한 얼음을 맞고 있긴 한데. 와, 에어컨이다! 예! 세상 남겼습니다, 여러분! 오늘은 여기 에어컨 만들기에서 끝내고요. 다음 영상에서는 제가 메테오와 있잖아요. 그 눈이 이렇게 반복해서 내려오는 걸 만드는 걸 보여드리겠습니다. 구독과 좋아요 눌러주시고요. 저는 저 마을을 테러하러 가겠습니다. 이런! 저기 잘 안 터진 데 있었잖아. 여기 TNT가 안 터졌네. TNT가. 아유, 이제 또 TNT가 안 터지면 내가 재미가 없지. 아니, 끝까지 살아남구나, 너는. 이런. 끝까지 살아남지 못했단 말이다. 조금씩 깔끔해. 대장간은 거의 다 사라졌네. 아무튼 저는 여기서 마치도록 하자. 제가 이렇게 마을을 터뜨렸다고 그렇게 나쁜 사람은 아니에요. 그렇게 찾다가 엄청 찾을 땐 안 나오더니 안 찾을 때 나와서 짜증이 조금 나가지고 그런 거고요. 그럼 저는 여기서 마치도록 하죠. 그럼 안녕. 우후, 냉장고래. 별로 쓸데가 없어 지금 겨울이야. 일단 여기서 마치도록 하죠. 그럼 안녕.